ครับ จ้วยกั๋นกำคันเน่อ เอาผู้ล่าม ยกขันข้าวพระเจ้าเข้ามากั๋น ยกกั๋นไปแล้วล่ะ เออ เดี๋ยวไปเจ้าหอนประธานยกอันนั้นมาหั้นบ่ล่ะ ครับ พร้อมหรือยัง ก็เจิญ ต่อไปก็เจิญป้อกำนัน บุญเร็ว บุตร กฎสวิต ไฟเตียน ธูป ธูปเตียน ปู๋จาพระรัตนตรัยครับ ขอเรียนเจิญครับ เสร็จแล้วเราก็จะเข้าป่า สามส่วน มีส่วนเดียวนะ ครับ ต่อไปกราบพร้อมเดียวกันครับ กราบหนึ่ง กราบสอง กราบสาม พุทโธ เตวตาโย ดุลเตวบุตร เตวดาเจ้าตังหลาย มวลหมู่อันสถิตอยู่กู้แดนเมือง อันฮักษายังแม่น้ำและฝ่ายเมือง อันมีฤทธิ์เฮแรงองอาจ อันฮักษายังพระพุทธบาท พระธาตุเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ แต่เดิมมีว่าไว้ อันอยู่จิ่มใก้นิรันดี พระหากตั้งไว้สืบมา มีตังกุมภัณฑ์และกุมภี ยืนแทบเท้าติตาวาลา รุกขชาติเตวตา อันอยู่วิมานคุ้งเขตดาวด่านดอยดง กาสาเวหาโหน พ่ายแผ่เฮอเซิ่งบุญตาน จตุโลกเท้าสี่องค์การ จอมเซิ่งเอาพระอินตานบแนวน้อมเจิญต๋ามปาสาไขป่องแก้ว ขอเล็งดูแผ่วลอดนัก นำลมจุมโปไปต๋ามสายตาง นางนาคไท้แม่ธรณี อันฮักษายังปฐวี ผืนแผ่นกว้างแห่งพระสุธา ขออัญเจิญต้านตังหลายจุ่งมาจมจื้น ปะทะอนุโมทนาจมจื้นยาวเถิงบุญตานแถมเตียนมารฤทธิ์เท ทนสถานพระโคดมเพ็งใฝ่เฝ้านิรันดร ผู้ข้าขอย่อก่อนนบแนวตางวางคิ้วกับวันตา ขออัญเจิญต้านตังหลาย จุ่งมาปะทะอนุโมทนาจิมูลศรัทธาผู้ข้าตังหลายตี้ได้มาทำบุญหื้อตานใน ตี้ข้ากาละวันนี้นั้น จุ่งจักมีเตี้ยงแต๊ดีหลี โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิจโย สัมโพธิมาคัจฉิง อะนันตัญญาโณ โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแด่พระแก้วเจ้าตังสามพระ และพระปัญจ รัตนา พระแก้วเจ้าตังห้าจ๋ำพวก อันสถิตสำราญอยู่วัดวาอารามสถานตี้นี้ เป๋นต้นเป๋นเกล้าเป๋นประธาน และสถิตสำราญอยู่จั๊นฟ้าตาวติงสา พระกะพรหมสวรรคเตวโลก และอันสถิตสำราญอยู่เหนือนา จุมปูจุตี้จุแห่งจุต๋นจุพระองค์ วันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเดือน 10 เหนือแรม 8 ค่ำ ก็ได้มาจุจอดรอเติงเถิง ยังมูลศรัทธาผู้ข้าตังหลาย จุหอ จุหอจุเฮือน จุผู้จุคน จุใหญ่น้อยญิงจาย ก็จึงได้ปากั๋นมาสนองขงขวายตกแต่งแป๋งพร้อม น้อมนำมายังตูปะบุปผาราจาดวง ดอกข้าวตอกดอกไม้ไฟเตียน และโอทานภัตตาหาร และน้ำสารตังหลายตังมวลฝูงนี้ เปื้อศรัทธาผู้ข้าตังหลายได้หื้อตานในตี้ข้ากาละวันนี้ ก็ขอหื้อมาเป๋นปัจจัยก๊ำจูอุดหนุนยังมูลศรัทธาผู้ข้าตังหลาย หื้อได้เอาต๋นตั๋วรอดป๊นเสียยังอันตรายตังหลายต่างๆ นานา เป๋นต้นว่าเคราะห์ปี๋ เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บไข้ได้พยาธิ เคราะห์หมู่โรคาตังหลายต่างๆ นานา พยาธิโรคาเคราะห์อันใด ตี้ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลศรัทธาผู้ข้าตังหลายแล้ว ก็ขอหื้อได้ระงับกับหายไปในตี้ข้ากาละวันนี้ เคราะห์อันใด ตี้ยังบ่ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลศรัทธาผู้ข้าตังหลาย ก็อย่าได้มาปรากฏบังเกิดแถม เซิ่งยังแถมสัพพะก๋านแถมสัมปอสอง ตั้งแต่มหุตระยามนี้ไปไปหน้า ขอหื้อมูลศรัทธาผู้ข้าตังหลายจุ่งจ๋ำเริญ ไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม อายุวรรณะสุขะพละประกอบไป โดยจุ๊กปี๋ จุ๊กเดือน จุ๊กวัน จุ๊กยามไปไจ้ๆ ขอหื้อได้เอาต๋นตั๋วตั้งไว้อยู่ก๊ำจูยังวรพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า และองค์พระมหาจินาธาตุเจ้าไปจ๋นเสี้ยงจีรกาลยืนยาว นั้นนักนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อิตังโน อาคิตุปะบุปผาราจาตานัง สาโท โอทานา ภิกขาหาตานัง อุทกังตานัง อาเพจะ อาสาธารณะ สัพพะโลกิยะโลกุตตระมัคคะผลานิพพานาปัจจโย โหนตุโน นิจจัง อิมินา สกกาเลนะ ตัง พุทธัง อภิปูชยามะ อิมินา สกกาเลนะ ตัง ธัมมัง อภิปูชยามะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธาภิทุติง กะโรมะเส หัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โล ทุ อะนุตตะโร ปุริสะธัมมะสารถิ สัต เทวะมะนุสสัง สะ พุทโธ ภะคะวา อิมัง โลกัง สะเทวะกัง สะมาระกัง สะพราหมะกัง สะสะมะณะพราหมะณิง ปะชัง โย ธัมมัง เทเสสิ อะธิกัลยาณัง มัชฌะกัลยาณัง ปะริโยชานะกัลยาณัง สัตถัง สัพพะยัญชะนัง วะระปะริปุณณัง ปะริสุทธัง พรหมจริยัง ปะกาเสสิ ตมะหัง ภะคะวันตัง อะภิปูชะยามิ ตมะหัง ภะคะวันตัง สิระสา นะมามิ หันทะมะยัง ธัมมานุสสะตินะยัง กะโรมะเส ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิ มะหัง ธัมมัง สิระสา นะมามิ หันทะมะยัง สังฆาภิทุติง กะโรมะเส โต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต วะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ หุเนยโย หุเนยโย ทักขิเนยโย เลกะระณิโย ตมะหัง สังฆัง อะภิปูชะยามิ ตมะหัง สังฆัง สิระสา นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง ธัมมัง สะระณัง คัจฉามิ สังฆัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สะระณัง คัจฉามิ ตติยัม ตติยัมปิ ธัมมัง สะระณัง มิ ตติยัมปิ สังฆัง ณัง คัจฉามิ นะโม พุทธายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม ปะมะโน พุทโธ ปะมะโน ธัมโม ปะมะโน โภ ปะมะโน พุทโธ โน ธัมโม พุทธานุสติกัมมะฐานัง ยัจฉามิ พุทธานุสติ พุทธานุสติกัมมะฐานัง ยัจฉามิ พุทธานุสติฐานัง เทถะเม ภันเต อะหัง ภันเต สติกัมมะฐานัง ยัจฉามิ พุทธานุสติ ติอุปจารสมาธิง จามิ อิติปิโส ภะคะวา สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สัตถา เทวะมนุสสานัง โต ภะคะวะเต กาลิโก เอปัสสิโก โอปะนายิโก ปัจจตัง เวทิตัพโพ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิ ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา หุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีโย อนุตตรัง ปุญญักเขต โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา ขาตัน จุมังสัง นะหะโร อัตถิ อัตถิ เม จาวะกัง หัตถยัง สัง อันตัง อันตา คุณัง อุทาริยัง กาเลสัง เปตัง เสมัง ปุปโปโล โต เมโท อสุวาสา เกโล สิงคานิกา ลาสิกา ทะเก มัททะโล คันติง ทวาติงสะกะลัง อะยัง อัตตะภาโว สุจิ อสุภัง อิมัง กัมมะฐานัง ปุนัพพะโวติ อจิรัง วะตายัง ทะเวง อธิสิสะติ สุโธ อเปตะวิญญาโณ นิรัตตัง วะกะลิงคะลัง ธาตุ โปธาตุ เตโสธาตุ วาโยธาตุ รูปขันโธ เวทนา วิญญาณขันโธ ปัญจขันโธ อัสสะถะ พาหิทา สังขารา อนิจจา นัตตา วิปริณามะธัมมา อนิจจา วะตา สังขารา อุปาทะวะยะธัมมิโน สัง วุปัสสะโม สุโข ปัง ขยะเทนา นิจจัง วะตา นิพพานัง นามะรูปัง ทุกขัง พยะเทนา สุขัง วะตา มะรูปัง อนัตตา อาสาระกะเทนา สารัง วะตา นิพพานัง ขัง นามะรูปัง อนัตตา นิจจัง วะตา นิพพานัง สุขัง วะตา รัง วะตา นิพพานัง นิพพานัง ปะระมัง สุขัง สาธุ ทานะปาระมีสัมปันโน ทานะ นะปะระมัตถะปาระมีสัมปันโน เมตตา นะมุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ระมีสัมปันโน ศีลาอุปปาระมีสัมปันโน ศีลาปะระมัตถปาระปันโน เมตตา เบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ศีลาปะระมีสัมปันโน เนกขัมมะปาระมีสัมปันโน เนกขัมมะ สัมปันโน อิติปิโส ภะคะวา ปัญญาปาระมีสัมปันโน ปาระมีสัมปันโน ปัญญาปะระมัตถปาระมีสัมปันโน เมตตา นะมุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส วิริยะปาระมีสัมปันโน วิริยะ มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ขันติสัมปันโน ขันติอุปปาระมีสัมปันโน ขันติปะระมัตถปาระมี เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา สัจจะอุปปาระมีสัมปันโน สัจจะปะระมัตถปาระมีสัมปันโน เต กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน ปิโส ภะคะวา ก็ถามไม่ได้ ลูกหลานก็ถามไม่ได้ ซึ่งการจัดวันไหนก็ได้ ลูกก็ถามไม่ได้ ลูกก็ถาม อินทา อินทา แม่ธิดา ดวงใจ ลูกหลานนี่ก็ได้ เมตตาปาระมีสัมปันโน เมตตาอุปปาระมีสัมปันโน เมตตาปะระมัตถปาระมี แม่ธิดา ดวง รุณา มุทิตา อุเบกขา ปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขา โน เมตตา ไมตรี กรุณา มุทิตา อุเบกขา ปารมีสัมปัน ติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมี ทัสสะปรมัตถปารมีสัมปันโน เมตตา เบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สะปารมีสัมปันโน สมาธิสะอุปปารมีสัมปันโน สะปรมัตถปารมีสัมปันโน เมตตา ปารมีสัมปันโน อิติปิโส ภะคะวา พุทโธ นันตาธิโกโน อิติปิโส ภะคะวา อิติปิ ศรัทธา ท่านรองมาประเคนพันศีลตี้หลวงพ่อนะ เช้า ครับ ต่อไปกราบพร้อมเดียวกั๋นครับ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ มินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง วันตัง อะภิวาเทมิ สวากขาโต สุปฏิปันโน ภะคะวะโต วะกะสังโฆ สังฆัง นะมามิ ครับ ต่อไปขอเจิญคณะศรัทธาตังหลาย กราบท่านเจ้าคุณทั้งสององค์พร้อมเดียวกั๋นครับ กราบหนึ่ง กราบสอง กราบสาม มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 นะโมตัสสะ ภะคะวะโต สัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมระยะมัชฌะปะมาทะฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมระยะมัชฌะปะมาทะฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สาธุ สีเลนะโภคะสัมปะทา สาธุ สีเลนะนิพพุติงยันติ สาธุ ตัสมาสีลังวิโสธะเย ธัมมาภันเต ครับ ต่อไปโยงข้าวบาตรกำเน่อ สาธุ โอกาสะ โอทานะปิณฑิปาตัง นิพพานาปัจจโย โหนตุ โน นิจจัง สาธุ โอกาสะ โอทานะปิณฑิปาตัง นิพพานาปัจจโย โหนตุ โน นิจจัง สาธุ โอกาสะ ปิณฑิปาตัง ทานัง นิพพานาปัจจโย ตุ โน นิจจัง สำหรับเจ๊าวันนี้ขอนิมนต์ท่านปรวัตร ขันติพะโล ขึ้นแสดงพระธรรมเทศนา หื้อศรัทธาญาติโยมตังหลาย ได้สดับรับฟังกั๋นต่อไป ขออาราธนา พรหมาจโลกาธิปติสหัมปติ เกิดอัญชลี อันติวรัง ยาจาตาสันติทา สัตตปรัชชกาสาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มุสาวาทา เวระมะณี ปิสุณายะ วาจายะ เวระมะณี พะรุสายะ วาจายะ เวระมะณี สัมผัปปะราปา เวระมะณี อะยัง วุจจะติ ภิกขะเว สัมมาวาจาติ ขอถวายความเคารพ นอบนบบูชา ระลึกถึงสรีระสังขารผู้นิ่งสงบของอุปัชฌาย์อาจารย์ พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตอธิบดีสงฆ์แห่งอาวาสนี้ ขอถวายความเคารพแด่พระมหาเถระ ซึ่งในอาวาสนี้ก็มีท่านพระเดชพระคุณ พระเจ้าคุณ ท่านเจ้าคุณสุวรรณเมธี ด็อกเตอร์ อธิบดีสงฆ์แห่งอาวาสนี้ และก็เป็นที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ ด้วยความเคารพอย่างสูงยิ่ง ตลอดจนขอถวายความเคารพแด่พระอนุเถระรองลงมา มีท่านเจ้าคุณอมรเวที ท่านพระอาจารย์วิทูล ปุระเมธี ตลอดจนเพื่อนสหธรรมิกต่างๆ สามเณร ตลอดจนอุบาสกอุบาสิกาทั้งหลายผู้ศรัทธาในพระธรรม ณ ที่แห่งนี้ และตลอดจนที่ต่างๆ ที่ชมจากที่ต่างๆ ทางบ้านด้วยนะ ก็นั่งตามสบาย เอามือลงนะ ก็วันนี้ก็เป็นวันแรม 8 ค่ำเดือน 8 หลัง ปี๋นี้ก็มีเดือน 8 สองหน อันนี้ก็เห็นศรัทธาที่มาชุมนุมกั๋น แม้จะเป็นวันธรรมดาวันพระ ทุกคนก็ยังมีศรัทธาที่จะเดินทางมา เพื่อที่ทำบุญเสริมต่อเติมบุญเก่าเพิ่มบุญใหม่ มาฟังธรรม ไม่ว่าจะที่แห่งนี้ก็ดี หรือว่าที่ต่างๆ ที่รับชมจากที่บ้าน แล้วก็ที่ต่างๆ ที่ตนเองได้อยู่ วันนี้อาตมาภาพก็เป็นวาระได้มาแสดงพระธรรมเทศนา ก็ได้แสดงต่อเนื่องเรื่อยมาเมื่อมีวาระโอกาส วันนี้ก็จะมากล่าวถึงวาระของมรรคที่กล่าวถึงสัมมาวาจา นะ อาตมาก็เล่ามาเรื่อยๆ ถ้าคนมาก็จะได้ฟังต่อเนื่องในเรื่องของมรรค บัดนี้จะได้แสดงพระธรรมเทศนาในมรรคองค์ที่ 3 คือสัมมาวาจา การเจรจาชอบ อันเป็นหนทางที่จะยังสรรพสัตว์ให้ข้ามพ้นวัฏทุกข์ พบสุขเกษมสันต์ เพื่อประดับสติปัญญาบารมีเพิ่มพูนกุศลบุญญาราศีของท่านสาธุชนทั้งหลาย จนกว่าจะยุติลงด้วยเวลา ดำเนินความตามพุทธภาษิต คำว่าสัมมาวาจา เ แปลว่า วาจาชอบ โดยใจความได้แก่ การเว้นจากวจีทุจริต คือการพูดไม่ดีสี่อย่าง แล้วให้พูดวจีสุจริตสี่ คือพูดจริง พูดประสานสามัคคี พูดอ่อนหวาน และพูดที่มีประโยชน์ วจีทุจริตสี่ คือ หนึ่ง มุสาวาทนะ ก็คือคำเท็จนะ คือคำที่กล่าวให้คลาดเคลื่อนจากความเป็นจริง ทั้งที่รู้ความจริงนั้นอยู่ ส่วนผู้ไม่รู้ความจริงกล่าวคลาดเคลื่อนไปเพราะความเข้าใจผิด หรือเห็นผิดไม่เป็นมุสาวาท มุสาวาทมีองค์ประกอบอยู่สี่อย่าง คือ หนึ่ง เรื่องไม่จริง สอง ตนรู้อยู่ว่าเรื่องไม่จริง และคิดจะกล่าวให้คลาดเคลื่อน สาม มีความพยายามในการกล่าวให้คลาดเคลื่อน สี่ ผู้ฟังรู้เรื่องเข้าใจตามที่บุคคลผู้นั้นพูด ครบทั้งสี่อย่างนี้จึงชื่อว่ากล่าวมุสา ผิดศีลข้อสี่ คำเท็จจะมีโทษมากหรือน้อย ก็สุดแล้วแต่ประโยชน์ของผู้อื่น ที่กล่าวเท็จแล้วจะหักรานได้ คือถ้าทำลายประโยชน์ของผู้อื่นมาก ก็มีโทษมาก ทำลายประโยชน์ของเขาน้อย ก็มีโทษน้อย คนที่เรากล่าวเท็จด้วยมีคุณมากหรือมีคุณน้อย ก็ทำนองเดียวกัน โทษของคำเท็จที่เห็นชัดก็คือทำให้ขาดความเชื่อถือ ผู้กล่าวเท็จอยู่เนืองๆ ก็ย่อมเป็นที่ดูหมิ่นของผู้อื่น ไม่มีใครเชื่อถือถ้อยคำ แม้จะพูดความจริงในบางคราว คนอื่นก็เหมาเอาว่าได้กล่าวเท็จเหมือนกัน เช่นนิทานเรื่องเด็กเลี้ยงแกะกับหมาป่า คนกล่าวเท็จเป็นคนขลาด กล่าวคือไม่กล้าเผชิญหน้ากับความจริง จึงต้องหลบเลี่ยงความจริง เมื่อได้กล่าวเท็จแล้วก็ต้องคอยประดิษฐ์เรื่องเท็จอยู่เรื่อยไป เพื่อจะให้ได้สอดคล้องกับคำเท็จที่กล่าวไว้แล้ว จะได้ไม่ขัดกันให้คนอื่นนั้นจับได้ ต้องลำบากเพราะต้องคอยจดจำไม่ใช่น้อย นอกจากนี้ก็ยังต้องหวาดระแวงหวั่นไหวอยู่เสมอ ไม่มั่นคง ท่าทางก็ไม่สง่าผ่าเผย สอง ปิสุณาวาจา คำส่อเสียด คำส่อเสียดก็คือคำที่พูดยุยงโดยการนำความข้างนี้ไปบอกข้างโน้น นำความข้างโน้นมาบอกข้างนี้ เพื่อให้เขาแตกกัน หรือด้วยหวังว่าจะเป็นที่รักของผู้นั้นด้วยอาการอย่างนี้ คำส่อเสียดก็ประกอบด้วยองค์สี่เช่นเดียวกัน ก็คือ หนึ่ง คนอื่นที่พึงทำให้แตกกันได้ สอง มีเจตนาในการทำให้เขาแตกกัน สาม ความพยายามอันสืบเนื่องมาจากเจตนานั้น สี่ ผู้อื่นรู้ความนั้นตามลักษณะแห่งองค์ดังกล่าวมา ถ้าบุคคลพูดไปตามธรรมดาของตน หรือพูดด้วยความหวังดี ไม่มีเจตนาให้เขาแตกกัน แต่เขาแตกกันเอง เพราะคำพูดของบุคคลนั้น วาจานั้นก็ไม่เป็นปิสุณาวาจา ในการกล่าวพวกคำพวกนี้ พื้นฐานหลักๆ ก็จะเกี่ยวกับเจตนา เพราะเป็นเรื่องของศีลนะ คำส่อเสียดนั้นมีโทษน้อย ถ้าคนที่ถูกทำให้แตกกันมีคุณน้อย และมีโทษมาก ถ้าคนที่ถูกทำให้แตกกันนั้นมีคุณมาก เช่นเรายุยงสงฆ์ให้แตกกั๋นอย่างเงี้ย อันนี้โทษหนัก เป๋นอนันตริยกรรมแบบเป๋นโทษที่ร้ายแรง ในสงฆ์นี่ไม่ทำ พูดให้เขาแตกกั๋น พูดให้สงฆ์แตกกั๋น หรือว่าเราเป๋นญาติโยมก็ไม่ได้ ต้องระวัง พวกนี้ถือว่าเป๋นกรรมหนัก เมื่อเขายังไม่แตกกั๋นก็มีโทษน้อย เมื่อเขาแตกกั๋นก็มีโทษมากนะ สาม ผรุสวาจา กำหยาบนี่ก็มีหลายลักษณะ ผรุสวาจาก็เป๋นกำหยาบ เช่น กำด่า คือกำพูดที่กดให้เขาต่ำลง เช่น เขาเป๋นคน ว่าเขาเป๋นอย่างอื่นเป็นต้น กำประชด คือกำที่ยกให้สูงกว่าที่เป็นจริง เช่น เขานั้นเป็นคนธรรมดา แต่เราดันไปเรียกเขา โอ้ย คุณหญิง เป็นต้น ประชด หรือว่ากำกระแทกแดกดันหรือเสียดสี ก็คือกำที่พูดอ้อมให้ผู้ฟังหรือผู้ที่ถูกพูดถึง รู้สึกตัวด้วยวิธีอันหยาบคาย เช่น เห็นเด็กกินอาหารมากก็บอกว่า กินเข้าไปสิ กินเข้าไปสิ ของมันมีมากนี่ อะไรอย่างนี้เป็นต้น มันเสียดสี กำกระทบ คือกำที่พูดถึงสิ่งหนึ่งเพื่อให้กระทบกับบุคคลหนึ่ง เช่น เห็นคนอ้วนเตี้ยหัวล้านเดินมา ก็แกล้งพูดให้เขาได้ยินว่า โอ้ย ดวงอาทิตย์ขึ้นบนไหกระเทียม หรือไหกระเทียมเดินได้ เป็นต้น กำพูดที่จะจัดว่าเป็นผรุสวาจานั้น ก็ต้องมีองค์ประกอบสามอย่าง ก็คือ หนึ่ง คนที่ถูกว่า สอง เจตนาที่มุ่งร้าย สาม พูดกำนั้นออกไป ผรุสวาจาที่พูดออกไป ถึงพร้อมด้วยองค์ทั้งนี้สามมีโทษมาก ถ้าไม่ครบองค์สาม เช่น พูดกำหยาบออกไปแต่ไม่มีคนฟัง มีคนฟังแต่พูดโดยไม่ได้เจตนาว่าร้าย เช่นนี้ก็มีโทษน้อย อันหนึ่ง ผรุสวาจา ถ้าพูดกับคนที่มีคุณน้อย เช่น พูดกับโจรเป็นต้น ก็มีโทษน้อย ถ้าพูดกับคนที่มีคุณมาก เช่น มารดาบิดา หรือผู้มีศีลเป็นต้น นั้นก็มีโทษมาก เพราะฉะนั้นไอ้เรื่องพูดพวกนี้เราก็ต้องสำรวมระวัง เพราะวจีกรรมนะ คือกรรม มันก็เป็นส่วนหนึ่งของกรรมเนาะ ที่สามารถล่วงออกไปได้ง่าย กำพูดเนี่ย เวลาเราพูดอะ ก่อนที่เราจะพูดเนี่ย เราเป็นนายมัน แต่เวลาเราพูดออกไปแล้วเนี่ย กำพูดวจีกรรมเหล่านั้นเขากลับมาเป็นนายเรา ผรุสวาจามีโทษที่มองเห็นได้ชัด ก็คือเป็นเหตุให้เกิดการทะเลาะวิวาท ทำร้าย ทุบตี ฟ้องร้อง จนขึ้นโรงขึ้นศาล เสียทั้งเวลา เสียทั้งทรัพย์สิน บางครั้งก็รุนแรงถึงขั้นฆ่ากันตายก็มี กำหยาบเป็นกำทำลายเกียรติของผู้พูดให้ตกต่ำ ยิ่งพูดมากก็ยิ่งตกต่ำมาก เป็นกำที่ควรเว้นไว้ ไม่ควรพูด กำพวกนี้ก็เป็นอันตราย ถ้าเราไปพูดก็เห็นบางครั้งด้วยอารมณ์โทสะ ขับรถผ่านไปไม่พอใจตะโกนด่ากันไปด่ากันมา โอ้ จบลงด้วยการทะเลาะเบาะแว้ง บางทีก็รุนแรงถึงขนาดท่านเสียชีวิตก็มีนะ เสียทั้งทรัพย์สิน ด้วยกำหยาบนี้ก็เป็นอันตราย อันที่สี่ สัมผัปปลาปา วาจากำเพ้อเจ้อ คือกำพูดเหลวไหล ไร้สาระ พูดเล่นสวนเสเฮฮา มักจะมีออกมาจากบุคคลที่มีใจคึกคะนอง มุ่งแต่จะเล่นสนุก ท่านจัดว่าเป็นวจีทุจริต เพราะเป็นกำที่พูดแล้วหาสาระประโยชน์มิได้ สัมผัปปลาวาจา มีองค์ประกอบอยู่สอง ก็คือ หนึ่ง เรื่องที่ไร้สาระ สอง มีเจตนาที่จะพูดเรื่องไร้สาระ แล้วก็พูดเรื่องนั้นออกมา การที่ สัมผัปปลาปาวาจานี้ ถ้าเราเป็นคนพูดน้อย พูดไม่บ่อย ก็มีโทษน้อย ถ้าเป็นคนพูดมากหรือพูดบ่อยๆ มันก็มีโทษมาก อันหนึ่งพูดแล้วมีคนเชื่อ ก็มีโทษมาก พูดแล้วไม่มีคนเชื่อ มันก็มีโทษน้อย เพราะมันถือว่าเป็นคำเพ้อเจ้อนะ เมื่อพูดออกไปแล้วก็ย่อมมีโทษแก่ผู้พูดดังนี้ คือ หนึ่ง เป็นที่เบื่อหน่ายของผู้ฟัง สอง ทำให้ตัวผู้พูดไม่มีค่าน่าเชื่อถือ เพราะคำเพ้อเจ้ออาจเป็นที่ชอบใจบ้าง ก็เฉพาะกับคนที่ชอบพูดเพ้อเจ้อด้วยกันบ้างชั่วครู่ชั่วคราว แต่ก็ไม่วายนึกดูหมิ่นอยู่ในใจ สู้คำพูดสุภาษิตไม่ได้ มีผลประโยชน์ยั่งยืน เมื่อบุคคลเว้นคำพูดที่ไม่ดีสี่ประการดังกล่าวมาแล้วนั้น สิ่งที่ควรทำต่อไปนั้นก็คือพูดวาจาที่ดีสี่ประการ คือ หนึ่ง พูดจริง สอง พูดประสานสามัคคี สาม พูดอ่อนหวาน สี่ พูดคำที่มีประโยชน์ หนึ่ง พูดจริง คือพูดเรื่องที่เป็นความจริงด้วยความจริงใจต่อผู้ฟัง ไม่พูดด้วยคำโกหกหลอกลวง การพูดตามความจริงก็จะเกิดประโยชน์ได้ ก็ต่อเมื่อพูดได้ถูกกาล สถานที่ และบุคคล มิฉะนั้นเรื่องจริงก็อาจจะก่อให้เกิดโทษแก่ผู้กล่าวได้ ดังนั้นก่อนที่จะพูดอะไร ท่านจึงสอนให้คิดไตร่ตรองให้ดี คิดให้รอบคอบ คำพูดใดที่เห็นว่าพูดไปแล้วไม่เกิดประโยชน์ และอาจก่อโทษแก่ตนก็ควรจะงดเสีย แม้ว่าเรื่องนั้นจะเป็นเรื่องจริงก็ตาม บางครั้งความจริงพูดผิดที่ผิดทาง แทนที่จะเป็นประโยชน์มันก็ไม่เกิดประโยชน์ มันก็กลับมาทำร้ายเราได้ บางทีผู้ฟังเขาอาจจะไม่อยากฟังในเรื่องความจริงเหล่านั้น เป็นต้นเนาะ เพราะฉะนั้นการพูดก็ต้องมีการตรึกตรองก่อนที่จะพูดให้ดีนะ สอง คำประสานสามัคคี คือคำพูดที่สร้างความรักสามัคคีระหว่างบุคคลหรือหมู่คณะ ตรงกันข้ามกับคำยุยงส่อเสียดให้คนเกลียดกัน เป็นคำพูดที่นำเอาความดีของบุคคลต่างๆ มาเล่าสู่กันฟัง หรือนำเอาข้อความซึ่งบุคคลผู้หนึ่งพูดถึงอีกผู้หนึ่งในทางที่ดีมาเล่าสู่กันฟัง จะได้ทำให้เขาได้เห็นความดีหรือเจตนาดีของอีกฝ่ายหนึ่ง เช่น ก กับ ข จะแตกกัน ค เนี่ยเป็นคนกลางพูดกับ ก กับ ว่า ข เนี่ยพูดว่า ก เนี่ยมีความดีอย่างนั้นอย่างนี้ พอพูดกับ ข ก็บอกว่า ก พูดถึง ข ด้วยความนิยมชมชอบอย่างนั้นอย่างนี้ ทำให้ทั้งสองชื่นชมต่อกัน ความสมัครสมานสามัคคีก็ดีเกิดขึ้นได้ ตามปกติอะ คนที่เริ่มจะแตกกันน่ะ ถ้ามีคนอีกคนหนึ่งยุ ก็จะแตกกันเร็วขึ้น ถ้ามีคนสมานก็จะกลับทำให้สนิทสนมกันมากขึ้น การสนิทสนมเข้ากันได้ก็ย่อมเป็นคุณโดยส่วนเดียว อันหนึ่งคนที่แตกกันแล้ว เมื่อเวลาเนิ่นนานไป ย่อมมีจิตส่วนหนึ่งที่อยากจะปรองดองกัน แต่ยังไม่รู้วิธีเข้าหากัน เพราะมีทิฏฐิมานะ เพราะละอายบ้าง พอมีคนสมานก็ยินดีปรองดองกัน และนึกขอบคุณผู้สมานอยู่ไม่วาย สาม คำอ่อนหวาน คำอ่อนหวานคือคำที่ผู้พูดเนี่ยพูดไปก็จะถูกใจผู้ฟังโดยไม่เป็นโทษแก่ผู้ฟัง เช่น คำยกย่องชมเชยตามความเป็นจริง คำสุภาพที่ว่า อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูไม่รู้หาย นั้นเป็นความจริงเสมอมา ลองนึกเทียบดูว่า คำด่าบางคำสร้างความเจ็บใจให้กับผู้ถูกด่ามาก แม้เวลาล่วงไปแล้วสัก 20-30 ปีไปก็หาลืมไม่ ระลึกขึ้นทีไรก็ขมขื่นเจ็บช้ำทุกครั้งไปฉันใด คำชม คำยกย่อง คำให้กำลังใจบางคำก็ฉันนั้น ให้ความชื่นบานปีติสุขแก่ผู้ที่ได้รับชมไปตลอดชีวิต เป็นกำลังใจให้ทำความดี ให้รักความก้าวหน้า การให้กำลังใจคนเป็นกุศลมหาศาล และการทำลายกำลังใจคน ก็เป็นการสร้างบาปให้แก่ตนและคนอื่น เพราะฉะนั้นแม้ไม่มีอะไรจะให้เขา เราก็สามารถพูดจาให้กำลังใจกับเขาได้ เขาพอใจและรักใคร่มากกว่าคนที่ให้สิ่งนั้นสิ่งนี้ แต่ขณะเดียวกันกลับพูดจาหยาบคายทำลายกำลังใจเขาเรื่อยไป บางทีสิ่งของที่ให้ก็ยังสู้คำพูดหวานๆ คำพูดดีๆ ที่ฟังแล้วสบายใจไม่ได้นะ คำหยาบคาย คำพูดที่ตรงข้ามกับคำอ่อนหวาน การพูดกันก็ใช้คำสุภาพอ่อนหวานให้กำลังใจกัน อยู่ร่วมกันสังคมก็จะมีความสุข พูดจาหยาบคายมันก็ไม่วายจะทะเลาะเบาะแว้ง มีเรื่องมีราว คำพูดนี่มันสามารถสร้างได้ตั้งแต่เล็กไปหามากเลยทีเดียวแหละ คำมีประโยชน์ สี่คำมีประโยชน์ คือคำพูดที่ผู้ฟังได้สาระประโยชน์ ทำจิตใจให้สูงขึ้น ละชั่วประพฤติดี จนถึงสามารถบรรเทาความโลภ โกรธ หลงเสียได้ ทำให้จิตใจสงบเยือกเย็นเป็นบรมสุข คำเช่นนั้นเป็นมงคลทั้งแก่ผู้กล่าวและผู้ฟัง ดังเช่นพระพุทธพจน์ทั้งปวง คำสุภาษิตของพระอรหันตสาวก หรือคำพูดของนักปราชญ์บัณฑิต คำเหล่านี้มีมาก ผู้สนใจคำสุภาษิตสามารถค้นหาได้จากหนังสือ หรือสื่อทางออนไลน์ทั้งหลาย มีในทุกภาษาของทุกชาติ เพราะคนทุกชาติย่อมมีนักปราชญ์และบัณฑิต ผู้มีประสบการณ์ในชีวิต แล้วสั่งสอนไว้เป็นประโยชน์เกื้อกูลแต่คนรุ่นหลัง ผู้ถือปฏิบัติ คำพูดสุภาษิตอันเจือด้วยประโยชน์แม้เพียงคำเดียว ก็ให้ประโยชน์แก่ผู้ฟัง และนำไปปฏิบัติตามได้จนตลอดชีวิต จัดเป็นคำอันมีค่ามาก ผิดกับคำเพ้อเจ้อ แม้พูดมากก็ไร้ประโยชน์ เป็นทุพภาษิต เป็นทุพภาษิต ท่านว่ามหาสมุทรย่อมไม่อิ่มด้วยน้ำฉันใด ปราชญ์ผู้เป็นบัณฑิตย่อมไม่อิ่มด้วยคำสุภาษิตฉันนั้น รวมความว่าสัมมาวาจา คือเว้นจากวจีทุจริตสี่ ไม่พูดเท็จ ไม่พูดส่อเสียด ไม่พูดคำหยาบ ไม่พูดเพ้อเจ้อ และก็ประกอบด้วยวจีสุจริตสี่ คือพูดจริง พูดประสานสามัคคี พูดคำไพเราะ พูดแต่คำที่มีประโยชน์ อันหนึ่งกล่าวธรรม พูดธรรม สอนธรรม ก็จัดเป็นสัมมาวาจาขั้นสูง เพราะทำให้ผู้พูดและผู้ฟังประสบบุญเป็นอันมาก และอาจทำให้ได้บรรลุถึงมรรคผลนิพพานได้ สัมมาวาจาจึงจัดเป็นองค์หนึ่งของอริยมรรค นำไปสู่ความดับทุกข์ได้อย่างแท้จริง ดังที่ได้แสดงพระธรรมเทศนามาก็เห็นพอสมควรกับเวลา เทศนาวสาเน ในการเป็นที่จบลงแห่งพระธรรมเทศนานี้ รัตนัตตยานุภาเวนะ ด้วยอานุภาพแห่งคุณพระรัตนตรัย จงอำนวยอวยพรให้ท่านสาธุชนทั้งหลาย ประสบสุขความเจริญตลอดกาลทุกเมื่อเทอญ หันทะมะยัง สาธุการัง กะโรมาเส สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ มหา กะรุณิโกนาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมีสัพพะ ปัตโต สัมโพ ธิมุตตะมัง เอเตนะ สัจจะวาเจนะ โหตุเต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวังตะวัง วิชะโย โหหิ ชะยะสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทันติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ ญาติโยมประเคนไทยธรรมกัณฑ์เทศน์ แต่ว่าฝนตกดี จอมตองวันนี้เปล่ง แดดออกสบาย ตุ๊ลุงพระศรีศิลปาจารย์นี่เปิ้นออกสัตตาหกรณียะ สัตตาหะไป ออกตั้งเมื่อเจ๊าแล้วกะ ตี 3 ตี 4 ไปโครงก๋านศีลห้านะ โครงก๋านศีลห้าเป๋นของคณะสงฆ์ เปิ้นไปกั๋นเป๋นช่วง เป๋นช่วง ศรัทธาเฮาก็ถือศีลห้าศีลแปดตี้วัดเนี่ยนะ อันนั้นเป๋นโครงก๋าน จะหื้อดีต้องปุ้นตวย ต้องธัมมะนาวาวัง เดี๋ยวผมขอแจ้งก่อนครับ ใครมีน้ำก็หยาดน้ำ ใครบ่มีน้ำก็ใช้จิต ตั้งสติ หยาดน้ำด้วยจิตก็ได้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ คณะศรัทธาตังหลาย จ้วยกั๋นยกขันข้าวเข้ามาถวายต้านพระคุณเจ้าพร้อมกับบาตรครับเน่อ แม่ราศี ประเคน ป้อหนานทอง พ่อครูสมปอง อ่ะ เลขา สาธุ สืบเนื่องจากวันพระคราวที่แล้ว วันอาสาฬหบูชา สำนักศาสนศึกษาวัดพระธาตุศรีจอมตอง วัดพระธาตุศรีจอมตองได้ คณะศรัทธาได้ สาธุแม่ ได้ถวายผ้าป่าของสำนักศาสนศึกษาวัดพระธาตุเฮา เดี๋ยวรอหื้อญาติโยมได้ประเคนบาตรภัตตาหารถาดเรียบร้อย ก็จะหื้อโอกาสของต้านพระครูปลัดสุวัฒนมงคลสิทธิคุณ นี้เปิ้นเป๋นอาจ๋ารย์ใหญ่ประจ๋ำสำนักแหมปี๋ ปี๋ตี้ผ่านมานี้ สาธุแม่ แล้วก็จะได้หื้อโอกาสเปิ้นประกาศจ๋ำนวนยอดของผ้าป่ากับศรัทธาตวย เพราะคราวตี้แล้วนี่ประกาศบ่ตันนะญาติโยม ยอดมันหลั่งไหลเรื่อยๆ ตึงบัญชีพ่อง ตึงหยังพ่อง อาจ๋ารย์วิทูล เอาไว้นี่แม่ นี่แม่ สาธุ อ่ะ ลูกชาย ใส่นี่แม่ สาธุ สาธุ บ่ต้องรีบแม่ สาธุ อายุ วัณโณ สุขัง พลัง สาธุ ใส่นี่จ้ะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เพราะศีลแล้วประกาศบ่ตัน ยอดหลั่งไหลเข้ามาเรื่อยๆ ญาติโยมก็สามารถอุปัฏฐากอุปถัมภ์ทำนุบำรุง ผ่านสำนักศาสนศึกษาได้ตลอดเวลา วัดนี้เปิ้นมีระบบ ฝากไปหั้น ฝากไปหั้น ภูริ คัมภีร์ ฝากฮับตี้ป้าหื้อมาหา อันนี้คือหยังแม่ อ่ะ สาธุ ตุ๊ลุงได้หรือยัง ลูกเบน แจก แจก ถ้ามาหาแจกเลย ชิ้น เอาตุ๊เป๊กด้วยครับ เออ ให้ถึงตุ๊เป๊กด้วยครับ ในบาตร รอหื้ออาจ๋ารย์ป้อหนานเปิ้นได้กล่าวคำถวายนะ ก็จะหื้อโอกาสต้านพระครูปลัดเปิ้นได้ประกาศ อาตมาก็บ่ฮู้เหมือนกั๋น ว่ายอดเต้าใด วัดนี้เป๋นระบบนะศรัทธา ส่วนไหนส่วนนั้น ส่วนวัด ส่วนมูลนิธิ ส่วนตังลุ่ม ส่วนคันธธุระ คือสำนักศาสนศึกษา มันเป๋นสัดเป๋นส่วนของเปิ้นหรอก เป๋นสัดเป๋นส่วนของเปิ้น ส่วนวิปัสสนาธุระนี่ คือมันเป๋นระบบของเปิ้นอย่างนั้น พระเดชพระคุณหลวงพ่อนี่เป๋นเจ้าอาวาส เป๋นเจ้าสำนักศาสนศึกษาตวย ก็ต้องดูแลรับผิดชอบนะ นะ ถือธุระสองประก๋านนะญาติโยม นึ่ง คันธธุระศึกษาฮ่ำเฮียน วัดพระธาตุเสียมตอง ป้อประธานกิจจาย ตึงคณะกรรมก๋าน แล้วเปิ้นสนับสนุนลอ นี่บ่เมินนี่เปิ้นจะฉลองมุทิตาจิตหื้อผู้สอบเปรียญธรรมได้เนาะ ป้อศึกษาเนาะ ป้อประธานกิจจาย ใจอาจ นี่ บ่เมินจะฉลองอะเนาะ เฮารอจังหวัดก่อน 8 ตุลานะ 18 ตุลา 17 อาจ๋ารย์วิทูลว่า 17 ช่วงนั้น เดี๋ยวเฮาค่อยว่าแหมกำ เอาเป๋นอย่างมา ป้อหนาน ป้อหนานพร้อม รอ ป้อหนานกล่าวกำถวายได้ละ ครับ ถ้าพร้อมแล้วกล่าวกำถวายกำเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าพร้อมเพรียงกั๋นครับ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง คาระตัง หิตายะ สุขายะ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุขความเจริญ แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ ขอโอกาสพระครูปลัดสุวัฒนะได้ประกาศครับ เจริญพร คณะศรัทธาญาติโยม สาธุชนของวัดพระธาตุกู้คนนะครับ วันนี้อาตมาภาพจะได้มาสรุปยอดผ้าป่าสามัคคีสมทบทุนการศึกษาพระปริยัติธรรมของสำนักศาสนศึกษาวัดพระธาตุสีจอมตอง ตี้ทอดไปเมื่อวันอาสาฬหบูชา 29 กรกฎาคม 2569 โดยยอดผ้าป่าตี้เป๋นเงินตั้งต้นเนาะ ตั้งแต่วันตี้ 24 มาจนถึงวันตี้ 29 แล้วก็เงินตี้ทอดกั๋นในคืนนั้น รวมทั้งหมดเป๋นเงินสดเนี่ยครับ จำนวน 112,754 บาทนะครับ เป๋นเงินตี้โอนเข้าในบัญชีธนาคารของสำนักศาสนศึกษา 84,815 บาทนะครับ รวมเป๋นเงินสดตี้ รวมเป๋นเงินไทย เงินไทยตึงหมดเนี่ย ไทยบาทตึงหมดเนี่ย 197,569 บาท และมีเงินดอลลาร์ตี้เป๋นเงินตราต่างประเทศแถม 2,670 ดอลลาร์ ซึ่งอันนี้ตางเลขานุการกำลังดำเนินการนำไปแลกเปลี่ยนเป๋นเงินไทยอยู่นะครับ เพราะว่าตี้บ้านเฮานี่แลกบ่ได้ ก็ต้องขึ้นไปแลกตี้เวียงเนาะ อันนี้คือแจ้งหื้อคณะศรัทธาได้ทราบนะครับ สาธุ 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 ก็ประมาณ 200,000 ป๋ายนะศรัทธา ก็เลยบ่ต้องรบกวนตุ๊ลุงศรีนักนะ ถ้าวิทย์นี่นะ ไปหาตุ๊ลุงพุ้น อ่ะ ขออนุญาตพระเดชพระคุณพ่อจะได้อปโลกน์นะครับ ยัคเค ภันเต สังโฆ ปะฏิชานาตุ ขอพระสงฆ์ทั้งปวงจงรับทราบบัดนี้ ได้มีทายกทายิกาผู้มีจิตศรัทธาน้อมนำมาถวายซึ่งภัตตาหารมาเป๋นสังฆทานแด่พระภิกษุสงฆ์ในอาวาสนี้ อันว่าสังฆทานนี้สมเด็จพระพุทธองค์ทรงมีพระบรมพุทธานุญาตให้แจกการตามบรรดาที่มาถึง ฉะนั้นพระสงฆ์ทั้งปวงจะเห็นสมควรหรือไม่เห็นสมควร ก็ถ้าหากเห็นว่าไม่เป็นการสมควรแล้วไซร้ ก็ขอจงโปรดทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ โปรดอย่าได้เกรงใจ หากเห็นว่าเป็นการสมควรแล้ว ขอจงเป็นผู้นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้ารู้ได้ว่าเป็นกาละสมควรแล้ว จะขอสมมุติตนเป็นผู้แจกของสงฆ์ต่อไป ณ กาลบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง ปะฐะมะ ภาโค มหาเถรัสสะ ปาปุณณาติ ส่วนที่หนึ่งย่อมถึงแก่พระมหาเถระผู้อยู่เหนือข้าพเจ้า อวเสสา ภาคา อัมหากัง ปาปุณณันติ ส่วนที่เหลือย่อมถึงแก่ข้าพเจ้าทั้งหลาย คือเถระมัชฌิมะ ตลอดจนนวกะรูปสุดท้าย ตลอดบรรดาสามเณรทั้งหลาย คฤหัสถ์ญาติโยม อุบาสกอุบาสิกา แม่ชีโยคี ผู้ประพฤติวัตรปฏิบัติธรรมทั้งหลาย ตลอดถึงติรัจฉานทั้งหลาย เต ยถาสุขัง ปริภุญชันตุ ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขสบายเถิด สาธุ สังเฆนะ รุจจติ สังเฆนะ รุจจติ สังเฆนะ รุจจติ ต่อไปศรัทธาญาติโยมหยาดน้ำเน้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุโท พะละโท ธีโร วัณณะโท ปะฏิปัณณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุง ทัตวา พะลัง วัณณัง สุขัญจะ ปะฏิปัณณะโท ทีฆายุ ยะสวา โหติ ยัตถะ ยัตถูปะปัชชะตีติ รัตนัตตะยานุภาเวนะ รัตนัตตะยะเตชะสา ทุกขะโรคะภะยา เวรา โสกา สัตตุ จุปัททว วา อเนกา อันตรายาปิ วินัสสันตุ อเสสโต ชยสิทธิ ธนัง ลาภัง โสตถิง ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา ศตวรรษา จะ อาโยุ จะ ชีวสิทธี ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพพุทธานุภาเวนะ สทา โสตถี ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สทา โสตถี ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพสังฆานุภาเวนะ สทา โสตถี ภวันตุ เต สาธุ กโรมาเส สาธุ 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 ครับ ต่อไปขอเจิญคณะศรัทธาตังหลายทุกคนทุกท่าน นั่งสมาธิเจริญภาวนา แผ่เมตต๋ากุศลผลบุญตานตี้ได้มาทำบุญในวันนี้นะครับ ครับ สมควรแก่เวลา อิทัง ทานะกัมมัง นิพพานะปัจจโย ตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจโย โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ ภอนโต อัสมิง ฐาเน อธิคตา ทีฆายุกา สัทธา โหนตุ สัพพะ สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ ติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาติกา ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา ตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริโยปัจจยา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปัตตินัง มิจฉันตุ โว วันตาเม พุทธัง สัพพะเม โทสัง ขะมะทะเม วันเต ธัมมัง สัพพะเม โทสัง ขะมะทะเม วันเต วันตา สัพพะเม โทสัง ปะเม โทสัง ขะมะทะเม วันเต วันตาเม อะระเม มาทาสี มะยัง สัพพะเม โทสัง เม วันเต วันตาเม ติยัง สัพพะ สัพพะฐาเน สิกขา สะรีระธาตุ มหาโพธิง ปัง สักการะ สัตตานันทะโลเก เทวะโลเก พรหมโลเก เปรังกาติเป สาริระธาตุโย ตุโย อรหันตธาตุโย เจติยัง ติง จตุราเสติสหัสเส ธัมมาขันเต สัพเพสัมปทาเจ หัง วันตามิ สัพพะโส ครับ ต่อไปก็วันตาน้อย รูปเหมือนหลวงปู่กับต้านเจ้าคุณทุกตนทุกองค์ครับผม วันตามิ ภันเต สัพพัง อปาระทัง เม ภันเต นะ มะยัง กะตัง ปุญญัง สามินา อนุโมทิตาภัง สามินา ไมหัง ทาตาภัง สาธุ สาธุ อนุโมทามิ ในนามของพระภิกษุสามเณรขอกล่าวกำว่า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 กล่าวกำลาพร้อมเดียวกั๋น หันทะทานิ มะยัง ภันเต คัจฉามะ พะหุกิจจา มะยัง พะหุกะระณียา ยะสะทานิ ตุมเห กาลัง มัญญะทา สาธุ ภันเต สาธุ ภันเต สา